연꽃을 보기만 하셨지 연잎을 이렇게 만져보신 적은 없으시죠? 네, 다른 번도 없습니다. 예, 연잎을 밥을 쌀 수 있도록 한번 잘라볼까요? 네. 예, 좀 이렇게 잡으시고. 네. 예, 스님 이쪽입니다. 예. 아, 예, 이렇게 이쪽을 향해서 잘라주시고. 예. 스님이 해강 스님이시라고 정말 사찰 음식에 대가라고 할 정도로 이쪽을 향해서 잘라주시고. 스님 이쪽입니다. 예. 딱 가운데로. 그리고 땡기면 안 돼. 딱 찍어야 돼. 찍고 끝을 내야지. 오. 저럴 때는 어떻게 하는 거예요? 이렇게 하면 이제 빼지. 아, 이거 앞으로 계속 끌면 돼요? 그러니까 안 빠지면 끌면 돼요. 계속 하는 거야, 이렇게 해서. 저게 도끼네. 일리네요네, 일리네요. 이것도 이렇게 하면 딱 한 덩이. 우와! 우와! 감이 사부. 힘이 좋으시구나. 이건 힘으로 하는 게 아니야. 땡기면 안 돼. 딱 찍어야지. 그리고 손을 놔야 돼. 때릴 때는 오른손을 놔야지. 손목 그거를 리피야. 자, 리피야. 내려오면서 손을 이렇게 내려서 이렇게 탁 하는 거야. 이렇게. 오케이? 이걸 잡아줘야지. 그렇지. 오케이. 조심해야 된다, 이거. 생각보다 위험해. 네. 이제 해야지. 리피야. 그만 0.4, 0.하고 막 해야지. 이제 해야 된다니까? 이제 좀 하자. 야, 너무 뻔뻔인 걸렸어. 이게 위험하니까. 야, 도끼가 너를 잡는 것 같다, 야. 좋아. 괜찮아요? 옳지. 됐어요. 발로 해, 발로. 해냈어. 나머지 돼. 하나 다 쪼개야지. 와, 이게 잘라진 나무는 안 파나 봐요. 알지? 브라보. 와, 이 스트레스 풀리네요. 최견 스님 한 분만 워낙 또 많이 하셨으니까 거사님들도 이거 많이 하셨죠? 이거 다 한 거예요. 그럼 이따 한 분만 좀. 근데 요새는 좀 힘들 것 같은데. 스님. 저랑 오늘 처음 하시죠? 예전에 했었는데 네. 그 깊은 산속에 딱 이제 내려온 지가 얼마 안 돼갖고 다 까먹어서 그래요. 봉순사에서 7년 계셨다면서요? 저요? 네. 제가 그랬나요? 그럼 몇 년 계셨어요? 제가 작년 12월 달에 들어왔는데 9개월. 9개월. 그럼 그전에는 어떻게 해화동에 계셨어요? 해화동이 어디예요? 이제. 대학로. 오. 뭐가 없었지? 스님. 뒤에서 심심해 하실까봐. 네. 액션을 위해서. 저랑 비슷하죠? 스님 마저 다 하셔야죠. 그대로 가야 돼. 이제 시간이 없어갖고. 거사님들로 한 번만. 거사님 한 번만. 터치. 자꾸 이렇게 스님이 터치라는 표현을 쓰고. 거사님 한 번만 좀 부탁드리겠습니다. 에? 반대로? 결 보는구나. 결 보는 것부터 약간 근데 김문명 씨 아닌 것 같아요. 너무 오래 보셨는데? 자세로. 거사님. 한 방에 들어왔어. 이걸 다 펴셨대. 이거 다요? 10년 동안. 아까 7년에서 7년 동안. 저 스님. 7년 동안. 7년 내공을 해서 도끼 뒤로 쳤거든요.
오! 맞죠? 다 팬 거. 애매한데. 오! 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 와, 저분 얘기했잖아. 여기 원래 계신 분이야.